밤에 코골이 소리 들으면서 그냥 피곤했나 보다 하고 넘기고 계신가요? 혹시 그게 심장병 뇌졸중 치매로 이어질 수 있는 SOS 신호라는 건 생각해 보신 적 있나요? 안녕하세요 여러분. 건강을 생활 속 이야기로 풀어드리는 건강정보알림이입니다. 오늘은 정말 많은 분들이 가볍게 넘기는 주제, 바로 코골이에 대해 이야기해 보려고 해요. 우리가 흔히 피곤해서 그렇지 뭐라고 생각하는 그 코골이가 어디까지는 괜찮고 어디부터는 진짜 위험한 상태인지, 그리고 병원에 가야 할지, 생활 습관만 바꿔도 좋아질 수 있는지까지 한 번에 정리해 드릴게요. 영상 끝까지 보시면 이 정도면 그냥 두면 안 되겠는데? 라는 기준을 분명히 잡으실 수 있을 거예요. 본인뿐만 아니라 부모님, 배우자, 아이들 건강까지도 같이 점검해 보시면 좋겠습니다. 바로 시작할게요. 많이들 이렇게 말하죠. 어제 야근해서 피곤해서 그래. 원래 안 그래. 맞아요. 피곤하면 코골이가 더 심해지는 건 사실이에요. 근데 중요한 포인트는 피곤해서 코를 곤다가 아니라 이미 숨길이 좁은데 피곤하면 더 심해진다에 가깝다는 거예요. 코골이는 공기가 지나가는 길, 그러니까 코와 목 기도가 좁아지면서 공기가 세게 지나갈 때 나는 진동 소리예요. 단순히 피곤해서 생긴 소리가 아니라 구조적으로 이미 숨길이 넉넉하지 않다는 신호일 수 있는 거죠. 그래서 원래 안 골다가 진짜 몇 년에 한 번 골았다가 아니라 원래 조금 골았는데 요즘 더 심해졌다라면 그냥 피곤 탓만 하시면 안 됩니다. 특히 나이 들수록 근육이 처지고 살이 찌면 기도가 더 좁아져요. 그래서 나이 들어서 코골이가 심해졌다는 말은 사실 나이 살 근육 약화가 합쳐진 결과인 거죠. 여기까지만 들어도 코골이를 그냥 귀여운 버릇처럼 보기 어렵죠? 그럼 어떤 코골이가 진짜 위험한 걸까요? 가장 쉬운 기준은 소리가 문제냐, 숨이 멈추느냐 이거예요. 첫 번째, 주변 사람이 이렇게 말하면 위험 신호입니다. 자다가 갑자기 소리가 훅 끊겼다가 한참 있다가 컥 하면서 숨 쉬더라. 이건 중간에 숨이 잠깐 멈췄다가 다시 시작되는 수면 무호흡일 가능성이 크죠. 두 번째, 아침 상태를 보세요. 밤에 7, 8시간을 자도 아침에 머리가 무겁고 입이 바싹 마르고 두통이 있고 낮에 회의만 하면 꾸벅꾸벅 졸고 운전 중에도 졸릴 정도다? 이건 잠시간은 채웠는데 질 좋은 잠을 못 잤다는 의미일 수 있어요. 세 번째, 이런 병력이 같이 있다면 더 주의해야 합니다. 고혈압, 당뇨, 비만, 목둘레가 두꺼운 편, 술을 자주 마신다. 잇몸턱이 작고 뒤로 들어간 편이다. 이런 조건들이 있으면 코골이에서 수면 무호흡으로 넘어갈 확률이 더 높아져요. 집에서 간단히 할 수 있는 방법은 자는 모습을 짧게라도 영상으로 찍어보는 거예요. 코를 고는 건 당연히 찍힐 텐데 그 사이에 숨 멈춤 구간이 있는지, 그리고 갑자기 훅 숨을 들이마시는 듯한 장면이 있는지 한번 확인해 보세요. 그래도 그냥 자면서 좀 시끄러운 거지, 뭐 그렇게까지 심각해? 라고 생각하실 수 있는데요. 몸 안에서 벌어지는 일을 한번 상상해 볼게요. 수면 무호흡이 있으면 자는 동안 숨이 반복적으로 막혔다 열렸다를 계속 반복해요. 숨이 막히면 산소가 떨어지고 몸은 비상 상황이다 라고 인식해서 심장을 더 빨리 뛰게 하고 혈압을 확 올립니다. 이게 하루, 이틀이 아니라 몇 년, 몇십 년 계속 쌓인다고 생각해 보세요. 혈관벽은 계속 스트레스를 받으면서 딱딱해지고 고혈압, 부정맥, 심근경색, 뇌졸중 위험이 확 올라갑니다. 또 한 가지, 뇌도 영향을 받아요. 잠은 뇌가 쉬고 정리하는 시간인데 밤새 숨이 막혔다 열렸다 반복되면 깊은 잠 단계에 제대로 못 들어가요. 그래서 기억력, 집중력이 떨어지고 우울감이나 짜증, 성격 변화까지 올 수 있어요. 장기적으로는 치매와의 연관성도 계속 연구가 되는 중입니다. 무섭게 들리실 수 있지만 이걸 아는 게 중요한 이유는 하나예요. 코골이 그냥 피곤해서 라고 넘기면 이 모든 위험 신호를 놓치게 된다는 거죠. 그럼 현실적으로 지금 당장 뭘 할 수 있을까요? 첫 번째는 체중 관리예요. 살이 찌면 목 주변 지방이 늘어나면서 기도가 더 좁아집니다. 체중만 5에서 10% 줄여도 코골이와 수면 무호흡이 꽤 좋아지는 경우가 많아요.
두 번째는 술과 수면제입니다. 술을 마시면 근육이 더 이완돼서 기도가 더 쉽게 좁아지고 코골이와 무호흡이 심해져요. 특히 자기 전 폭탄주, 소주, 와인까지 취해서 쓰러지듯이 자는 패턴은 정말 최악입니다. 가능하면 자기 3-4시간 전에는 술을 끊고 수면제도 반드시 의사와 상의해서 드셔야 해요. 세 번째는 수면 자세예요. 바로 누우면 혀와 입천장이 뒤로 떨어지면서 기도가 더 막히기 쉬워요. 옆으로 누워 자는 습관을 들이면 단순 코골이 정도는 꽤 줄어드는 경우가 있습니다. 그리고 이 기준에 해당하면 미루지 말고 병원 이비인후과, 수면 클리닉, 호흡기내과 등에 꼭 한번 가보세요. 자는 동안 숨이 멈추는 것 같다는 얘기를 들은 적이 있다. 아침에 머리가 항상 무겁고 낮에 졸음이 심하다. 고혈압 당뇨비만이 있는데 코골이까지 심하다. 자다가 가슴이 답답해서 깨거나 숨이 막히는 느낌으로 깬 적이 있다. 병원에서는 수면다원 검사라는 걸 통해 실제로 잠자는 동안 뇌파 심장박동호흡을 체크하는데요. 생각보다 어렵지 않고 한 번만 제대로 검사해보면 이게 내 문제였구나 하고 방향이 딱 잡히는 경우가 많습니다. 오늘은 코골이는 피곤해서 그런 거지 큰일 아니야 라는 인식이 왜 위험할 수 있는지, 단순 코골이와 수면 무호흡을 구분하는 기준, 그리고 지금 당장 할 수 있는 것들까지 같이 살펴봤습니다. 한 문장으로 정리하면 코골이는 단순한 소음이 아니라 몸이 보내는 구조적 기능적 이상 신호일 수 있다는 거예요. 여러분 주변에는 코골이를 그냥 농담거리로만 넘기는 분들이 있나요? 오늘 영상 보시고 이 정도면 병원 한번 가보자 싶은 기준이 조금은 잡히셨는지 궁금합니다. 댓글로 나나 가족의 코골이 경험, 검사 받아보신 분들의 후기들도 자유롭게 공유해주세요. 서로의 경험이 누군가에게는 진짜 도움이 될 수 있으니까요. 영상이 도움이 되셨다면 잊지 말고 좋아요와 구독 한번 눌러주시고요. 앞으로도 일상에서 그냥 넘기기 쉬운 건강 신호들을 이렇게 하나씩 같이 풀어보겠습니다. 봐주셔서 감사합니다.